বুঝলাম না মামুজি, ইনো কিতা কেউ যোগ পালন করার না কিতা? কুনটা কইবার যে কইলাম, আমার বউত কাম আছে, নান্দে লাগলো। ভাইসাব, মামুজিরে খুব টেনশনো লাগে, একটু কম মাতো। এই বাবার হুরু ফুয়া, কম মাততাম কিতা রে? তান কিতা বাগনা বাল্লুক? মাইজির আপন ভাই আমরার মামু, নানি বা? মাতো না কেনে বা মামুজি? দেখো চাই বা না, ভাই বইনে যে কায়দা করি আইবা। ওই গুলামর ফুয়া, তোর বাপ যদি বাঁচিয়া থাকতা, তার কানো ধরিয়া জিগাইলাম নে, অউ বলদ দুইটারে লেখাপড়া কিতার লাগি করাইছে না? এই রে মামুজি, মরা বাপরে সামনে টানি আন্ডায় তো আন্ডায়, আবার কানো ধরাইয়া। ইতা কথাবার্তা কিন্তু কুনু দলিলেও ঠিক না, বুঝছো নি? সোনা মিয়া, বালা করি তো জানোস, আমার রাগ উঠি গেলে লাঠি বাইতে গিয়া নামে। ইখান জানি হুত গতিকে তো অত সময় ধরি মাঝে খাড়াই দিছি। সোনা মামুজি নি রে বা, কিতা কইতা কইলা তোমার পাও কানো ধরিয়া কইলাম। আমার কিন্তু সময় নাই রে বাবা। ভাইসাব, ইগুর মাতো ধরিও না রে বা, বাদ দিলাও। তে কার মাত মাততাম? আমার মাথায় কাম করের না রে বইন, তে আমি যাইরাম কি? মামুজি, আমার মাতটা মাতিলাও রে বা, তান তাইনর মাথা গরম লইয়া থাকউক্কা। এ রে বাবা, বাবার হুরু ফুয়া, খালি মুরব্বি দুইজন সামনে আনাইলে আমার সামনে তুই তোর বিয়ার মাত মাতস কিল্লা বলে গো তুই, দেখি লইলাম মনে। বিয়া? তুমরার কপালো বিয়া নাই। এক মাতো গেলায়নি, মাইনষে জিগায় দামান কিতা বার? যেই কইলায় ওয়ান, গাইল দেয় 83 খান, তুমরার বিয়া দরকার নাই। এ রে মামুজি, হুনো এখান কথা কই। পড়ালেখা আগে অইছে না, অখন অইতো নায়। ইতা পড়ালেখার মাত বাদ দিয়া বিয়ার মাত খান মাতিলা রে বা মামুজি, বুঝছো নি? অইতো নায়, লেখাপড়ার কুনু বয়স নাই। দুনোগুরে আমি নতুন করি পড়াইমু। কমপক্ষে ফাইভ পাস না করলে কাবিনো দস্তখত দিবায় কিলা? কিতা রে লাভলু? যে কাম বাবায় 20 বছরে পারছইন না, ই কাম আর কেউ পারবো করি বিশ্বাস করা যায়নি। আমার দ্বারা সম্ভব নায় ভাইসাব। আমার দ্বারা সম্ভব। শুন জাহানারা, আমি মাস্টরেগু দেখরাম, কাইল থেকে তারার লেখাপড়া শুরু। যদি এর হেরফের অইবো, তে কিন্তু খুব খারাপ অইবো কইয়া দিলাম। গুন্ডামির একটা সীমা থাকার দরকার আছে রে মামুজি। কিতা রে বাবা, বাবার হুরু, তুই দেখি মাতলে না কুনটা? হে ইবার কিতা মাততো? ভাইসাবে যেখান কইয়া গেছইন, অখানউ অইবো। আর নাইলে তান আতর পিটা খাইবায়, আমি কুনতা জানি না। মানে কিতা? আও ভাইসাব, আমরারে পড়ানির মতন মাস্টার এখনো দুনিয়াত পয়দা অইছইন না। আও। ওই, এখান তুই ঠিক করে, আয়, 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 ঘুরি আয়। ও ভাইসাব, আমি যেটা দেখরাম, তুমি ওটা দেখরায় নি? এ, তোর মনে মনে কিতা আমি সোনা মিয়া কানা না কিতা? আকাশ, বাতাস, নদী, নালা সবটাউ দেখি, খালি নিজরে দেখি না। আয়নার সামনে গেলে অখান দেখিলিমু। তুমি রে বা ভাইসাব, আন্তাজি কতখান মিলাইয়া মাতিলাও, আর কুনতা দেখরায় নি? হো, বায়দি চাও। সোনা মিয়া সামনে পিছে হক্কল, এ খাড়া, খাড়া, রাখছাইন, রাখছাইন, খাড়া, খাড়া, দমটা দেখি, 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 দেখি। ইয়াল্লা, ফরি দেখান বে, ইগো, ইগো কইতে গিয়া। এই, তুই চোখ কান বন্ধ কর। বিষয়টা আমি বুঝি। ইনো চোখ বন্ধ করার কিতা অইলো বা? সুন্দর জিনিস তো দেখতায়। এরে, সব সুন্দর, চউখে জারে না বাবার হুরু ফুয়া। হবায় ঘুর, হবায় ঘুর, ঘুরি জারে রে, মারি দিমু লাত। ইতা কিন্তু ঠিক নায় রে বা ভাইসাব। বাদে ঠিক অইবো নে, আগে বিষয়টা সামাল দিলে। শুনাচ্ছা নি বা, কিতা করো? হে? চাচা? আমি সোনা মিয়া, আমি বুঝলাম না। আমারে কুন লইয়া তুমি চাচা কইলায়? ভাইসাব, বয়স অইগেলে লয় লাগে না, চাচা অইযাইন। নায় নি গো চুমকি? অয় বা লাভলুচ্চা। ও লাভ অইলো নি? হে? এ রে, জাগা মতো রাখি, নাইলে লাত মারি কোমর ভাঙি দিমু। আচ্ছা, বুঝলাম না, তুমি আমারে কুন লইয়া চাচা ডাকলায়? তোমার ভাইরে আমি মুখ ভরিয়া ভাইসাব ডাকি। হাছা নি বা চাচা, থুকো, ভাইসাব, আমার ভুল অইগেছে। ও আচ্ছা, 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 ভুল যদি অইয়া থাকে, তে ঠিক করতে গিয়া তুমি আমারে সরি কইতায় পারো, সরি কইলাও। ও বা সোনা ভাই, হুনলাম তুমি তাইন পড়ালেখা জানো না, ফাঁকেদি দেখি আবার ইংলিশ মারি দিরায়। কে কইছে জানি না, আমি সোনা মিয়া ক্লাস ওয়ান গো বইন, আমরা হুনাও নিকছি, নায় নি বা ভাইসাব? এরকম কি? অখন তুই যাগি, যাগি। আগে ওগুরে বাবার হুরু ফুয়ারে জাগা লই যাই। এরপরে তোর লগে আমি মিলমু নে, বুঝছিস নি? আচ্ছা, সোনা মিয়া ভাই, যাইগি আমি। আচ্ছা। এই বাবার হুরু ফুয়া। মুখো থাকি মাত ইখান টান মারি নিয়া ওয়ানো গেলা এখানে। দুই চাইর গেলা বাবারে কইলা না কেনে মে? কুনু লাভ নাই। তার ভাই আক্কেল আলী মাস্টর, আখটাইলিবো। ওই যে, ইখান তো ভাবছি না রে। এক কাম কর, আইও বাড়িত যাই, বাড়িত যাই, তারা ভাই বোন তো এক সমিতি, বুঝছত নি? আর আমরা সমিতি আলাদা। আয়, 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 আর হকল মাতো মাতিস না। ভাই গেছে, কথা না। এরে কই গেলায়? কুনতা বুঝলাম না। কাম এখান দিলে অত ঘুরাঘুরি করো মানে। আইতাম তো নানি, আইবার সময় তো দিতা। আস্তা দিন ধরি বাইরা। কিতা অইছে? আমার পাঞ্জাবি ইস্তিরি অইছে নি? আইজ নু হেড স্যারর ফুয়ার বিয়াত যাইতাম। আমি সময় পাইলাম নি, ঘরর কাম সামলাইতাম না তুমার কাম করতাম। একলা মানুষ, বুঝতায় না নি? এ হে, সরি, আমার বুঝা উচিত আছিল। আচ্ছা, ইতা বাদ দেও। চুমকি কই? এ চুমকি, চুমকি। অইছে, তাইরে ডাকরায় কেনে? আমি দিরাম ইস্তরি দিয়া। তুমি তুমার পাকঘর সামলাও গিয়া। ইগু গেল কই? এ চুমকি, ইগু অখনো ঘুমার নি? চুমকি! মনো কয় হুতি রইছইন, মাথাত বেদনা করের। কইলাম তো আমি দিয়ার। আস্তা দিন খালি খানি, ঘুমানি আর পাকানি। কিতা অইছে ভাই? তুমি নু কইলায় মাথার বেদনা করের, হুতি রইছে। অউ নি বেদনা? কার মাথার বেদনা? ভাবির নি? ও ভাবি, তুমার মাথা বেদনা করের নি? তুমার গো, কই আছলায় তুমি? ঘুম থাকি উঠিয়া কত সময় আটাউটি করা, স্বাস্থ্যর লাগি বালা না নি ভাই? বালা, তবে অবাড়ি হবাড়ি চক্কর, রাস্তাত যারে পাইলায় তারে মাতাইলায়, ইখান কিন্তু বালা নায়। তুমি মনো রাখিও বালা করি, তুমি কিন্তু আক্কেল আলী মাস্টারর বইন, ঠিক আছে? এখন ঘরো যাও, গিয়া ভাইর পাঞ্জাবিটা ইস্তরি দেওগি, যাও। আচ্ছা ভাই। তুমি উবাই রইছো কেনে? ননদরে সেভ করতে গিয়া মিছা মাতা ঠিক নায়, একটু শাসন করিও, বেশি লাই দিও না। আচ্ছা, সিংড়া একটা বানাইয়া থইমুনে শাসন করার লাগি। ইতা আস্তে আস্তে ঠিক অই যাইবো। কম বয়স, বুঝে না। ইতা তুমিও কত করছো, আমিও কত করছি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম রে বাবা। ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা আছি। আমি তো তুমারে তুকাইরাম রে বাবা। আমারে? কেনে বা? দরকার নি? ও বেটা, তুমি তো টিউশনি করো না নি? জি অয় চাচা, চাকরি বাকরি তো পাইয়ার না। অউ বাড়ি বাড়ি গিয়া টিউশনি পড়াই, বুঝরা তো, অভাবর সংসার। অয় রে পুত, অতার লাগিউ তুমারে তুকাইরাম। আমার দুইটা ছাত্র পড়াইতায় তুমি। আপনার ছাত্র? আপনার তো কুনু ফুরুতা নাই। আমার না বেটা, আমার অউ বইনর ঘরো যে দুই ভাইগনা, তাল আর মাখাল, অগুন্তরে পড়াইতায়। ই কিতা কইন? অত বড় বড় ছাত্র, তারা কুন ক্লাসো পড়ে? শুরু করবায় 1 থাকি, অউ 5 পর্যন্ত পড়লেও চলবো। আমি বুঝরাম না রে বা চাচা। আচ্ছা, তবুও ট্রাই করমু। টেকা পয়সা যা লাগে চাচায় দিমু, কিন্তু অগুন্তরে মানুষ বানাইতায় রে বা। ইনশাআল্লাহ চাচা, আমার সাধ্যমতো আমি চেষ্টা করমু। তে ও পুত, বিকালে আইও, চাচায় তুমার বার চাইমু। জি আচ্ছা, তে আমি যাইগি চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। শিক্ষিত মানুষর ব্যবহারও আলাদা, কত সুন্দর করি ফুটফুটা মাতে। এ বাবার হুরুয়া, ও কিতা তফুরালি করে আছে রে? লাগের তো বালা। এই রে, এই, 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 তফুরালি করে, আমার। কিতা রে সুনা মিয়া, তুই দেখি আমারে নাম ধরি ডাকস। তে কিতা কইয়া ডাকতাম? আমরারে যারা হিকাইয়া দিছাইন। বুঝছি ভাইসাব, তফুর আলী ঘটক কইয়া ডাকতা আছলা, নেই নি রে ঘটক? এই, বয়সে আমি তুমরা দুইওগুর বড় অইমু না নি? কিলা? আচ্ছা, স্বাধীনতার সময় তোর বয়স কত আছিল? কত? স্বাধীনর আইজ 50 বছর, 15 বছর মাইনাস। আর আমার 20 বছর মাইনাস, নান যে লাভলু। আচ্ছা, কথা তখন 15 বড় না 20 বড়? 20 তো বড়, অইলে হিসাব উল্টি গেছে লাগের। হিসাব উল্টিছে না, তোর খাতা উল্টা। খাতা উল্টাইতাম? কিওর খাতা বে? এই, এই বেটা রে, তুই করিস না। আমি নয়া নৌজা, বুঝছস নি? ওই যে কইনার খাতা একটা আছে জানি, ওটা উল্টাইয়া দেখছাইন, নাম ঠিকানা দিয়া বালা এক কইনা আছে নি। ভাইসাবে আমারে যেমন হিসাব তনি ছাড় দিলায়। আচ্ছা, অসুবিধা নাই। কিতার অসুবিধা নাই? বাবার হুরু ফুয়া এই, তোর কিতা বিয়ার বয়স পার অইয়া যারগি না কিতা? সুনামিয়ার যারগি? ও বা তফুর আলী, আমার ভাইসাবর লাগি এগু কইন্যা দেখো। ওই যে, ওই তো তুই আমার ভাইর কাম করলে, বুঝছস নি? আমার খানটা খালি ওই যে বাদে তোর খান অইবো নে। আমার লাগি লাগতো নায় বা, আমার লাগি তো চুমকি আছে। হ্যাঁ? কিতা কইলি রে তুই? আমি তো ইখান ভুলি গেছলাম। ও বা তফুর আলী, কথা জাগাত আছে, সুনামিয়ার কথা নজন নাই, বুঝছো নি? ঘটনা অইছে গিয়া দামান চেঞ্জ, আর কথা জাগাত, বুঝছো নি? আমার অউ হুরু ভাইগুর লাগি তুমি কইন্যা দেখো। ও বা সুনামিয়া, তুমার মামুজিরে লইয়া বউত কইন্যা দেখছি, তবে কুনু লাভ অইছে না। অশিক্ষিত দামান্দর গেছে অখন মানষে বেটি ভাতিজি বিয়া দেইন না, বুঝছো নি? এই, কিতা আমরারে অশিক্ষিত কয়? এই, অগুরে ধরবে। ওই তো, পরীক্ষা না দিলে কিতা অইবো? 1 পর্যন্ত তো পড়ছি। আমি সুনামিয়া, কিতা কয় অশিক্ষিত? আর চাই না। জাহানারা, ও জাহানারা, কই গো? ভাইসাব নি, আও ঘরো বও আইয়া। না, বইতাম না। তুমার মানিক রতন কই? সকালে যেন গেছলা বারইয়া, অখনো আইছইন না, কিন্তু আওয়ার সময় অইগেছে। ধরো, বইগুন রাখো। মাস্টর একজন দেখছি, অউ যে আমরার গ্রামর আফজল, হে মনে অয় আইওর। ও ভাইসাব, সব তো কররায়, তারা পড়বো নি? তারার ই বয়স রইছে নি? তারার বাপে ঘাট থাকি উঠিয়া আইয়া পড়বা, পড়তা নায়। বাইরে এনে তো কোমর উমর ভাঙ্গিলাইমু। আসসালামু আলাইকুম। আইছো নি রে বাবা? জি অয় চাচা, সোনা ভাই আর লাভলু ভাই কই? অইছে না। তুমি যুদি ভাই ভাই করো, হেরা তুমারে উফতা পরাইলিবো। তে কিতা ডাকতাম চাচা? তুমি মাস্টর, তারা ছাত্র, নাম ধরি ডাকবায়। নাম ধরি ডাকলে সুনামিয়ায় বাড়ি আইয়া মারিলাইবো। অতা করিয়াও ফুয়াইন্তরে তুমি নষ্ট করলায়। হুনো বেটা, বড় টেটুয়া রাখবায়, আর অউ টেটুয়া দিয়া অউ দুই টেটুয়ার বাইচ্চা অকলরে বাইড়াইবায়। আল্লাহ, পড়ানিত আইলাম না যুদ্ধ করাত, দেখি কিতা অয়। কিতা অইলো মাস্টর বেটা? কিতা চিন্তা কররায়? চিন্তা করিও না। তুমার কথা না হুনলে আমার গল্লায় কথা কইবো, বুঝছো নি? যাও, বেটারে নিয়া কিছু চাও খানি দেও, যাও। আও বা, আও, চা দিলাম। আসসালামু আলাইকুম, তফুর আলী ভাই নি বা? ওয়ালাইকুম সালাম। ইয়া আল্লাহ, মাস্টর সাব, আপনে আমারে ভাই কইয়া মাতাইরা নি? কেনে বা, তুমি তো বয়সে আমার বড় অইবায়। বয়সে বড় অইলে কিতা অইলো? আমি সামান্য একটা ঘটক, আর আপনে হাই স্কুলর একজন মাস্টার। হুনো তফুর আলী ভাই, নবীর হাদিস অইলো, বড়রে সম্মান করতায় আর ছোটরে মায়া করতায়। ইনো কার কাম কত বড়, কার চাকরি কত বড়, কে কিতা করইন ইখান বুঝাইছইন না, বয়সে ছোট বড় বুঝাইছইন। তবুও সমাজ বলি একটা কথা আছে না নি ভাই? না রে বা ভাই, এই সমাজ সংসার কইয়া কইয়া তেল মারতে মারতে আমরার অবস্থা এমন অইছে, বেয়াদবির চরম পর্যায়ে গিয়া পৌঁছি গেছি। আর কিছু ক্ষেত্রে বেয়াদবির সুযোগ করিয়া দিরাম। আল্লায় থুড়া সম্মানী বানাইলে ছোট বড় আর চকুত লাগে না। বাবার বয়সী বেটার সামনে গিয়া সিগারেট ধরাইলিরাম। ঠিক কইছো মাস্টর ভাই, আসলে শিক্ষার আলাদা একটা গুণ আছে রে বা। আমার জানার মাঝে ভুল আছিল রে বা ভাই। তে যাইগি। আচ্ছা তফুর আলী ভাই, আল্লাহ হাফেজ। কিতা রে আফজল? তুই দেখি আমরার ঘরো বইয়া চা খাস, বুঝলাম না কুনটা। মানে তুমরার মামুয়ে বই অগুন দিয়া গেছইন। আফজল অইলো তুমরার মাস্টর। আইজ থাকি মাস্টরে তুমরারে পড়াইবো। আমরার মাস্টর? কিতা রে বাবা, হুরুগা, যেগুরে দিনে রাইতে আতে বইতে ফিটলাম, তামড়াইলাম, মাথায় যায়, ওকে বলে আমরারে পড়াইতো। বুঝলাম না, মামুজিরও যেমন কুনু শিক্ষা দীক্ষা নাই, ইগুর তনে কত মাস্টর অকলতে পানি খাইয়া গেছইন, নেই নি বা ভাইসাব? এ রে আফজল, তোরে এখান কথা কই, তুই কান খুলিয়া হুন। মান ইজ্জত থাকতে বালায় বালায় বারই যা। নাইলে আমি সুনামিয়া যদি উছলি, তুই তো বালা করি চিনবে আমি সুনামিয়া কি জিনিস। এই বেটাইন, তুমরার মামুজি কইয়া গেছইন, তুমরা যদি পড়ো না, তে তানে খবর দিতাম। হায় রে হায়, মাইজি বুঝলাম না। মাথা আটো গরম করিয়া। তানরে কিতা খবর কওয়া লাগে নি? বই খাতা মাস্টর যখন আনিয়া দিলাইছইন, তে কয়দিন দেখি পড়িয়া, না কিতা কইবে বাবার বুঝুয়া, মাতস না। ভাইসাব, ই কিতা কও? হেই, অখন মাতিস না। ইতা বুদ্ধি খাটাইয়া মাতা লাগবো, বুঝছস নি? ও মাইজি, আমরারে পড়ার একটা ব্যবস্থা করিয়া দেও। না, অনো বইয়া বইয়া মারি দিতাম। আল্লার রহমত অইছে, অখান শুকরিয়া। অনো বইয়াউ পড়িলাও। কাপটা দেও রে বাবা। ওই, কিতা করতাম? পরাটা কিতা? ধর, বই এখান লো, বই এখান লো। এখন ঘটনা অইছে গিয়া, আমরা যে পরাটা পড়িমু, আপনে আমরারে কইয়া দিবা। এই তুই কুন আক্কলে আমরারে পড়া নিতায় গিয়ে? আল্লাহ, পয়লা ঝাপটা থাকি তো তুমি বাঁচাইলায়, বাদরখান তুমি জানো। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। বালা নি রে তফুর আলী? কিলা বালা থাকতাম ভাইসাব, তুমার বাগনাইন্তর লাগি কিতা কইন্যা কম দেখলাম নি? দেখছত রে ভাই, কিন্তু বিদ্যা শিক্ষা নাই করি কুনু কিচ্ছু করা গেছে না। তো আশা করি কামো লাগি যাইবো, যদি আমার কথা হুনইন। বুঝলাম না ভাইসাব। বুড়া দুই বলদরে পড়াত লাগাইছি। পড়াত? ইতা কিতা কইন ভাইসাব? ই বয়সো ইতায় পড়বা নি? কেনে, কেনে পড়তা না? গল্লা ঠিক থাকলে সব ঠিক। কইও রে বা, আমার লগে লাগালাগি করতা না। আমারে পথো পাইলেউ ডেইলি কইন্যা দেখার লাগি পাগল করিলাইন। তে তো বালা বে। অউ কইন্যার কথা কইলেও কইবি ফাইভ পাস লাগবো। অউ তে পড়াত মন দিবো। যাই হউক, অনে বাঁচার একটা মেডিসিন পাইলাম। অখন যাইতায় কই? তে চলো, অউ বাজারো গিয়া থুড়া ঔষধ আনতাম। আর দুইজনে একটু চাও খাইলিমুনে। তে আর চলো। চলো। কিতা অইলো? তুমরা দেখি আরামাতি বই রইলায়। বইয়া তো লও না। এ রে আব্দুলের বাচ্চা, খালি মামুজিরে ডরাইয়া ইনো মাঝে বইছি। অনে কত সময় গপ করি থাকি। নাইলে চিনো তো আমারে যেমনে মারবো তোর কবিজ খানোর। আমি সুনা মিয়া। ভাইসাব, ধরো, অগুরে বাইন্দা পালঙ্গর তলে হারাই দেই। সাহসেই বীরত্ব, দেখি প্রয়োগ করিয়া। এই, সিঙ্গল আনতাম নি, না মুখ বন্ধ করলায়? বইয়া তো লও না। দেখরায়নি, দেখরায়নি, মুতর গন্ধে তো রাখিলা তুই তুকারি করিয়া মাতার। এ রে, আইজ কিবা মাস্টর মারিয়া সুনা মিয়া মামলাত নাম লেখাইলে। লগে আমিও আছি ভাইসাব। হ্যাঁ? কিতা লাগাইলা বেটাইন? তুমার মামুজিরে ফোন দিতাম নি? হ্যাঁ? মাইজি, তুমি কিতা বুঝলায়? কেনে মামুরে তুমি ফোন দিলাইতায়? জলদি যাও, স্যারর লাগি তুমি চা লইয়া আও। আমরা তো লেখাপড়া করার লাগি প্রস্তুত, কিতা কত মাথা টাকা বাবার বুঝি। ওই। নাই নি স্যার? হাসানি, আচ্ছা দিরাম। এ, স্যার কয় কিলা লাগছে? ভালা লাগছে? ভালা লাগছে, শুনে আমি যেমনে পারবো না, খানির মাঝে গুলাম বুয়া। ভাইসাব রে বা, তুমার ই কথা কান্তা হুনিয়া হে মনে মনে কি আসি না আসছে। হেই, হেই, আচ্ছা, হেই কইবার কারণে আগে খুশি হইছিলে নি? খেয়াল করছিলে নি? আচ্ছা, ও বা আব্দুল স্যার, এখান কথা তুমারে আমি জিকাইছি, তুমার যদি ব্রেইনর ভিতরে রাখিয়া থাকে, তে উত্তর খান দিও, বিয়া শাদি তা করছো নি? না, এখনো করছি না। আচ্ছা, আচ্ছা। তো লেখাপড়া কতখান করছো? আমি ডিগ্রি কমপ্লিট করছি। হ্যাঁ? ডিগ্রি কমপ্লিট করছো? এটা কত নম্বর ক্লাস? মানে কয় ক্লাস বাদে ডিগ্রি? বুঝানি যাইতো নায়। তুমরার পড়া, তুমরাউ পড়ো। বুঝানি যায়? বুঝানি যাইতো না। এই, অতখান করার বাদে নিজে বিয়া করতে পারছো না। বলে যে দাদা রে, 1 থাকি 5 পর্যন্ত পড়াইয়া বিয়া করাই লইতে। এরে, জলদি সসম্মানে বিদায় খান হইলে নাকি বান্ধে তুই করা পরে করা খান। ও ভাইসাব, মামুজি? এই থামো, তুমরারে পড়ানি আমার দ্বারা সম্ভব নায়। এই, তোরে ইনো কে কইছে বই রইতে? যা গিয়া রেডি হ, রেডি হ। কিতা রেডি হইতাম? ও যে মামুজির ডর দেখাইয়া আমরার লগে যে ধরনর বিয়াদবি করছত, ও বিয়াদবির যে সুদে আসলে তোর গেছ থাকি পরবর্তীতে দেখা হইলেও আমরা উত্তর করবো, অখন থাকি। অখন হরি যা, মাথা নষ্ট করিস না, না করলাম, আমি সুনা মিয়া। খুব তাড়াতাড়ি দেখা হইব রে আফজল, মনো রাখিস। বালার লাগি আইয়া বড় বিপদো হাঞ্জাইলাম নি। এই, বই রইলি এখানে। ভাই রে বা, আমার ভুল হই গেছে, মাফ করি দিও। ওই তো সুজা নি মাস্টারি। হ্যাঁ, এ যে হুনো, কোন সময় ফেরে লুলাইলা মানে? খালি যদি কথা হুনতো না। মামুর যায় বলছি, তুই কিতা মনে করে? এই, ওগুলো একদিন ভাইকে বান্ধি দিবে। আচ্ছা ভাইসাব। গাছের তলে বান্ধি দিবে, বুঝলি নি? ওই ভাইসাব, তোমার ওই ভাইসাব, বা ভাইসাব, বাচ্চা। বেটা ভাতিজা, ইগুন আইছইন না নি বাড়িত? আইছইন চাচা। তে তুমি যাওগি দেখি। অউ দুইজনরে পড়ানি আমার দ্বারা সম্ভব নায় চাচা। বেয়াদবি করছইন না নি? আও আমার লগে, আমি গল্লা লইয়া বওয়াত থাকমু, তুমি পড়াইবায়। চাচা রে বা, এমনেউ বাক্কা ঋণী অইগেছি, আর কাম নাই। ও বেটা, টেকা পয়সার লাগি কুনু চিন্তা করিও না। জানি তো দুইটা বলদ, পড়াইতে তুমার কষ্ট অইবো। চাচায় ডাবল দিমু নে। বেটায় মনো কয় আমার লগ ছাড়তো নায়, ভাগা লাগবো। চাচাজি, ইতা কুনু সমস্যা নায়, তবে আমার মনে হয় তারারে পড়ানি আমার পক্ষে সম্ভব নায়। তার মা বাপ হাবি গুষ্টিয়ে পড়া লাগবো। আও আমার লগে। আচ্ছা, তে আপনে আটউক্কা, বাক্কা সময় ধরি পেশাব করছি না, অউ নিচ পেটে একটু চাপ দিছে। তে পেশাব করিলাও, তে আমি আটি, তুমি আও। শেষ নি বা মাস্টর বেটা? দৌড় মারলো কেনে? নিশ্চয়ই কিচ্ছু একটা অইছে। আইজ ইতা দুইটার কোমর না ভাঙ্গি আমি লগ ছাড়তাম না। ভাই, একটা কথা কইতাম আছলাম। কিতা কইতে, কও। ভাবিরে লইয়া একটা জাগাত যাইতাম আছলাম, যদি তুমি অনুমতি দেও। কই যাইতে? আমার বান্ধবী একটার বার্থডে, দেরি করতাম নায়, যাইমু আর আইমু। যাও, তবে সাবধানে যাইও। Thank you ভাই। ভাবি, দরখাস্ত মঞ্জুর। আমি কইলাম না নি, তাইন না করতা নায়। তুমিও বও, আমি ব্যাগটা লই আই। ও, একবারে হাজিয়া গুজিয়া রেডি নি? আমি জানি তো, তুমি না করতায় নায়, অতার লাগিউ রেডি অই গেলাম। যত আত্মবিশ্বাস থাউক না কেনে, কুনুবায় যাইতে অইলে আগে স্বামীর অনুমতি নিবায়, অনুমতি পাইলে এরপরে গিয়া রেডি অই দিবায়। আর তুমি তো আগে রেডি অইয়া আর বাদে উকিল পাঠাইছো। সরি, আমার ভুল অই গেছে। হুনো, যা কওয়ার দরকার আমারে সরাসরি কইবায়। তুমি আমার অর্ধাঙ্গিনী, আমার লাইফ পার্টনার। উকিল ধরতায় কেনে? ভুল অই গেছে, আর অইতো নায়। Good girl. Thank you. ভাবি, চলো। তে আর আমরা আই। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখিয়া যাইও। ভাইসাব, আইজ জুড়া মিলাইল। আমরাও তো জুড়া মিলাই। বাবা যদি থাকতা তে তো আমরার জুড়া মিললো না নে। ভাইসাব, অউ দেখো। এই, চোখ বন্ধ কর, চোখ বন্ধ কর। আইজ কাম নাই, আইজ জুড়া মিলাই। ওই, ওই, মিলাইলাছে। কিতা মিলাইলাছে? সোনাচ্চা, সরি, সোনা ভাই। নিজ থাকি ঠিক করার লাগি তুমারে thank you. Thank you মানে? আহা, তারা দুইজনে মাতরা, আমরা তো ফ্রি আছি, আইও আলাদা যাইগি। আলাদা যাইগি মানে? ইতা কিতা মাতো? আচ্ছা রে গো বইন, হুরুতা মানে বুঝছে না। হে মনে করছে, হে চুমকির লগে তো আমার লাইন। অউ মনে করছে যে তুমারে আলাদা নিয়া যদি একটা লাইন ঘাট করতে পারে। আমার লগে তুমার লাইন? কিওর লাইন? কই নানি, অউ যে মনে মনে লাইলনর রশি দিয়া বান। আহা, ও চুমকি, আমরার গাঁওত যে অত বড় বড় দুই বলদ আছইন, ইখান তো আগে জানতাম না। বড় নায় ভাবি, বুড়া দুই বলদ। ইয়ে রে চুমকি, অপমান নু করিলি যায়। আমি সুনা মিয়া। আর আমি লাভলু। খাড়া বে বাবার হুরু ফুয়া। আচ্ছা চুমকি, তুমি ভাবি ডাকরায় কারে? কেনে? তানরে, তাইন আমার ভাবি। মানে আক্কেল আলী ভাইর বউ নানি? এই বাবার হুরু ফুয়া, আমার ভাবির লগে নু তুই বিয়াদবি করিলিছস। সরি, সরি কইলা, সরি কইলা। লাভ তো তুমার অইবো। এই বাবার ফুয়া, একবার কইলে কিতা অয়? ভাই একবার উদ্ধার অইলে তো বাদে তো লাগি অইবো না, বুঝছো নি? আচ্ছা, সরি গো ভাবি। সরি কইলিছে গো চুমকি, বাদ দিলা, বুঝছো নি? হ্যাঁ? আইজ খালি তোর লাগি, তোর লাগি রে। আইজ তোরে খাইতাম আমি। আক্কেল আলী, ও আক্কেল আলী, ঘরো নি বেটা? কে? আমি বা, বাইর অ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, আপনে কিতা মনো করি? না রে পুত, এক দরকারি কাজো আইছি তুমার কাছে। আচ্ছা, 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 আগে বউক্কা, পরে হুনিয়ার। আচ্ছা, ও আইবা। বউক্কা, চাচা, বউক্কা। আমার গেছে কিতা দরকার রে বাবা? কউক্কা চাই। বাবারে, তুমি তো জানো, সোনা মিয়া আর লাভলু আমার দুই ভাইগনা। জি অয় চাচা, জানি। কুনু সমস্যা নি চাচা? দুই বেদিশারে আমার বইন আর বইনর জামাইয়ে হুয়াক করিয়া লেখাপড়ার বায় কুনু গুরুত্ব দিছইন না। নাম দস্তখত পর্যন্ত জানে না। লেখাপড়া না করাইলে অনেক প্রবলেম রে বা চাচা। এখন কিতা অইছে? তুমি তো বুঝরায়, যুগ আগুয়াইছে। মানষে ফুড়ি ভাতিজি বিয়া দিতে অইলে শিক্ষা দীক্ষা চায়। অতাও চাইছলাম আরি, কুনুমতে ফাইভ পাস করলে। অখন তুমি আমার শেষ ভরসা রে বাবা, গাঁওর হক্কল মাস্টর ফেল। চাচা, আসলে আমি টিউশনি করাই না, আস্তা দিন স্কুলো সময় দেওয়া লাগে, আর বাড়িত আইয়া পরর দিন ক্লাসর লাগি কিছু স্টাডি করি। যাই হোক, আমি এই ক্ষেত্রে যতটুকু সম্ভব আমার পক্ষে আমি হেল্প করমু। খুশি অইলাম বাবা। তে অখন আমি যাইগি? চা খাইলাউক্কা এক ফুটা। না রে বাবা, অখন চা খাইতাম না। তে চাচা অখন উঠি যাই। আচ্ছা চাচা, আইয়া কষ্ট করলা নু। না না, কিওর কষ্ট বেটা? আচ্ছা যাউক্কা, আমি একটু পরে আইরাম বা। আচ্ছা রে বাবা। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুঝলাম না মামুজি, আগামুতারও কিতা ছুটি নাই নি বা? ইতা সব জাগাত। ও মামুজি, গন করবো বা। ধুর, ইনো কিতা চাই দিমু না কিতা? ও মামুজি, আইজ কুন মাস্টর আইবা বা? গাঁওর কুনু মাস্টর বাকি রাখছো না, সবরে তুমরা পড়াইলাইছো। অখন খালি বাকি রইছে আক্কেল আলী মাস্টর। ও, আক্কেল আলী নি? বুঝছি, বুঝছি। চিন্তা করিস না। ফুজিও উড়াইলাইমু, বেটা আমার সমাধিত লাগে। পারবায় নি বুঝো? পারমু। তুই তোরাই ইশারা করিস। এই, মুখ বন্ধ করো, মুখ বন্ধ করো কইলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাস্টর বেটা নি বা, বও। আসসালামু আলাইকুম স্যার নি? ওয়ালাইকুম আসসালাম। স্যার, স্যার কিওর? আমরা তো এক লগর নায় নি বা সোনা মিয়া। হ্যাঁ? বুঝলাম না। হে দেখি মিশি যাইতে চায়। আচ্ছা, তবুও সম্মান দেওয়া ভালা। কারণ নসিবো থাকলে এনে আমার সম্বন্ধে কইব। ও সোনা মিয়া, কিতা চিন্তা করো? ইতা বই দিয়া কিতা অইতো? আইজ থাকি পড়ালেখা বাদ। ধরো গো চাচি, ইখান তুমার গেছে রাখো। ভাইসাব, বুঝলাম না, হক্কল স্যারে দেখি আইয়া মারইন আর বই লইয়া টানাটানি করইন, বুঝলাম না। আপনে দেখি উল্টা মাস্টর। অয়, অয়, আমিও তো কুনতা বুঝলাম না। চাচা, আপনে বুঝবা বাদে। সোনা মিয়া, তুমি তাইন না পড়লে তো খুশি নায় নি বা? মতলব তো কুনতা বুঝলাম না। মনের কথা বুঝিলিলায় রে বা ভাইসাব। বাবায় 20 বছর চেষ্টা করি পারছইন না। ও লাভলু, অউ যে কইলায় 20 বছর, ই হিসাব পাইলায় কিলা? মাইজির গেছ থাকি হিকছি। কেনে, তুমি অত বড় বেটা অইয়া মাইজির গেছ থাকি হিকতায় কেনে? আইচ্ছা কও চাই, আমরা ইনো পাঁচজন মানুষ আছি, এক ধরো আমি, দুই সোনা মিয়া, তিন লাভলু, চাইর মামা, পাঁচ তুমাতানর আম্মা। ইন থাকিয়া তারা ভাই বইন দুইজন গেলাগি, তে আমরা ইনো কয়জন রইলাম? আমরা এই বাবার হুরুগা, আক্কেল আলীরে তুই চিনস না। বই টই পড়াইয়া কৌশলে তুমারে অঙ্ক হিকাইলার মে। কইস না, কইস না, কইস না। ওবা, তুমরা ইতা হিকতায় না নি? বিয়া করার সময় যে কাবিনো সই দেওয়া লাগবো, ইখান হিকতায় না নি? বাপ নাই, মাও কুনদিন যাইবা গিয়া। সম্পদ লইয়া যে ভাইয়ে ভাইয়ে মাইর করতায়, ই যুদি হিসাব না জানো, তে মাইর করতায় কিলা? কে কতখান নিলায়, কে কারে ঠগলায়, ইখান হিসাব করতায় কিলা? চিন্তাত ফালাই দিলায় রে বা ভাইসাব। আমার ভাইসাব যে চালাক, আমারে ঠগিয়া সব সম্পত্তি নিবই। ইয়ে রে বাবার হুরুগা, কিতা মাতরে তুই, হুজে মাতরে নি? ভাই ভাই, টাই টাই, লাগলে উপায় নাই, ও আক্কেল আলী ভাই, আমি লেখাপড়া করমু। হ্যাঁ? তুই একলা পড়িয়া আমারে টপতে নি? ই সুযোগ তোরে সুনা মিয়ায় দিতা নায়। মাইজি, বই আনো, সুনা মিয়ায় পড়বা। চাচা, কুনু বুদ্ধি উপদেশ, আদেশ নির্দেশ যেন কাজ করে না। ইনো কিছু কৌশল অবলম্বন করা লাগে। আমি অউ জিনিসটাউ ট্রাই করছি, ইনশাল্লাহ আমি সাকসেস। আমি জানতাম রে বাবা, অউ কাজটা একমাত্র তুমারে দিয়াউ সম্ভব। আল্লাহ শুকরিয়া, অন্তত বলদ দুইটা তো মানুষ অইবা। আক্কেল আলী ভাই, আমার একটা দাবি আছে। আমি জানি, আমার শর্ত পূরণ অইলে তুমার দাবিও পূরণ অইবো। তে আমার জান বাজি, পড়ার তলে সুনা মিয়া জান দিলাইবা। একলা একলা ধান মার দিলায় রে বা। তুমার ব্যবস্থা অইবো রে বা লাভলু। আইজ থাকি আমরা সব আছি, বুড়া দুই বলদর লগে।